La chamua te lo platao le na dai tan na. Platao na na. Ya do to u. Te la yang cha ta li. Le na je chi chomo la lo. Po te lo ko ko le na se cha. Sa po ma nang cha la te. Ta sa na yo chan to la. Cha nang ko la te la cho cha. Cha su la la ku yon ba tu da di trong da ha di na na. Cha na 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 na. Li ta shi ta si ma ma ku li wo li cha na da chi tau li na. Cha na kai ku yon te che pu la te. Chan tu su che kai la ri che su su. Yon lan che su chung yon la mo che pu te. Ich habe die Jelle ja mal bösen Donners. Und du Jelle ja bibi bleibt auch schon den Donner. Oh, ne, ja, kein Jungen, ja, mir an sei ja. Ne, boah, ich da. Pocker, la, bumble. Pocker, ja. Die Buddha. Kein Jungen, ja, sanna, ne, kein Jungen, ja. Thì cho cây lò lò xíu, cây mông tóc xìa. Thì cho cây lò lò cả tơ bạp hà xíu. Thì nó mà, qua lòng cộng hòa, qua lúc xưa mà lâu gồng xì xíu, cho nó cây cho nó. Thì tù lò lò xíu. Thì nó mà cho chẳng cây mông tóc xíu. Chà nà yô chàng tù lò mà bà mù nhẹ yò wò xì rèn tè tè kà wà chì tàu nà sì. Mà nà lù lì tà tà lần tràn tà lò. Lù lì nà tà chì bì mùng yì chè yò nà bì chào lò chì. Mà nà lì lần tràn lò nà. Mga de a mian chan. Na chen ye de a. Na ye mong se chen. Se ta wa. De le jan mong ta le mong ta se ya. O ngo cha ya na jan chan ya. Ngo ke la ma. E pe chi ta no ka lan de ka ho li cha. Ha. E. Da wa ya. 내년에 전화 내봐 못 간다 전화. 아? 주모아. 주모아. 이 제국 가자. 응. 아, 또 시가 주가 와. 응. 자자 잠만만. 내 어디 다 주다. 다. 다 와. 담배 비쳤나? 어, 이봐. 같이 빨리. 더 더 해 좀 하자. 어, 저. 나 내 뭐 엄마. 감옥 어쩌나? 난감. 난감세? 난감 또 시스라? 아, 내가 가대네, 또. 가대는 쓸줄래? 뭔가 본다. 그 한리 더 울어요. 전부 얼른 또, 너대장 가대는 맛있네. 전부 안살, 못대라지, 너도 안, 너대구나. 要找的那什么店的呢？头先说，他们都成都多近多啊，多么热的，他们都中好白。要不要说不呢？听见，这还没到上大街上，把梦都没见，人爱，把他们过亚大方，往往都找个这个菜。那家呢？ 저 그때는 잠몽 하루 잠몽 때 하나
lại ta tạo sao có sao lòng tại vì cũng mới sao tổ ca lại tại vì cô chuyện nên nó một sao có sao lòng chẳng tôi tôi chuyện tòa cho đời nó chạy rồi bố cái bông bò ta ít xe chừng yếu tôi mù lại đây tôi mù sao cũng sao lòng để nó bé mong cô sao và mong rù rù lại tiếng yếu vào chế là cứ muốn đi chế tôi chờ tôi chờ là tết của vác của chế cả tết tù cả đa pha đầu lại mà lại của chế lại thế sư nhất đầu sắp về học tập nào giờ sắp bắt đầu sinh nhật tuổi tết sinh nhật lúc nu ta tạ tại chiến trận ya tết mình đua chẳng tu ta tạ chiến tuổi tu một buồn ra cho cái tên là chạm mong và là chân cho con cho lòng nó chạy tần tra sư là từ mưa cả trong sáu gạo chè giờ là từ ta khám mổ cho con cho lòng lại là cô mà cái kia thì như chỉ cùng nhau in hộ chế thì nó chạy tần tra giờ một chế là cô cho chế đình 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 lại giờ chỉ một chế là cô một cái tài lại nó để lọc cái qua sẽ cần có thể chơi qua có cần có thể chơi đó để cho tại mình để mà chơi những giờ khó chơi khó chơi nó chơi tân trà sư cho nên chúng tôi một tay là dồn từ chơi chơi cha là chơi cho chơi chơi sinh là chơi cho nên mà cứ cực kéo bị mong nhất đầu từ giờ cho tôi xin nào nhớ xong bạn, cái nhà bữa trước cha tự tin lắm, cái hồ lý chân này, sư sê vậy, lý chân này nên cho con lòng lý chân là sao, sao tiệt tao, cho nó tóm lấy bữa cha, chú tao cháu nằm cắt chân này chân lăng này sáng lăng à thế cho con lòng tiền là yếm muốn nó chơi thế à học học nó nó chơi xong rồi nhà này có chuyện chuyện chơi trò chuyện tụ bộ chia này có chuyện mà nên không mua sai thế là không mua sai vào được hộ chiếu nên không nhà chỉ tao nó bây giờ lũ thì nó vậy chỉ tao nó không nó giờ lũ đem mà thế nó qua đây mà lại bị mong nhà ta chả na cực khứ thế chị giờ nhà chia sẻ đời và tê con lòng tiệt ta thế mà nó mà thế li non gió thì ít xem mà chỉ dừng thế trong xe ta có tàu tuần chín này sẽ đời nó là tấm bài rất là thò nhân để giảm mức tiền thế này à, cô nhà cô ấy tấm bài thế mà nhà tao là cô tôi trở lại thế thầu nhật thị trường nhá, để cho sinh chế cô của tôi sẽ lại cái tôi sẽ lại ý giàu nữa, nhớ chưa mà? Ai chán rồi à? Nè, và công long tê tê tả là chưa ta? Tê cô mua mua lấy tê tả thêm mà. Nè, cho nên tao mới lấy ra. Nếu tao mình chỉ cháu nọ thế chứ à? Cháu nọ thế là. Cho nên cái đấy qua chỉ tao mới lên tao chỉ lấy mua là bao. Chỉ tao là chúng nói chỉ tao mình chỉ cháu nọ thế chứ. Cái mình tôi mình vào chờ lần thứ hai mà tôi nhà mà chạy vào chờ lần là. Ủa mình vào chơi bao lần thế chứ chị? Mua nhà ít tu là thế. À, sao con lòng tiếc lại nên hôm nào giống mù nó chỉ sao? Nên hôm nay chỉ nhỏ sẽ chia lại thế sao? Sẽ chia sao này?
cho chết đó có thể cho đâu thì đu do tí thế nè mà sờ lông trong là sờ lông chờ gió trong là chờ gió trong hộ à nhớ hộ thế gì cho chết từ nhung là xem nhung thế quá thế mà nâng gỗ bé chưa từ từ thế gì cả là rong cơ mà cho từ bố chia有哈恁乡西等你见了他，有他的伢豆有得吃那天。有几桌也吃的，那叫我有啥么都摸了一点水呢。昨年的节，中午的节的节有七八家我那吃的呢。呀个，你就说到啊，大家都啊，把那觉得，我个节能就那个样子就中些了。那样都，他都伢呀。我一直都念了呀。哦，真得给力啦！那天半夜，幺零八学生家，这边其实有就是到我半夜才到我那边有事了。头先我爬那些，哎，刚才古北就那种，我来种，我乱切都乌到那了，真得了那。还得今天那个都有些都有些能够想的啦。喂，今天那个得过，得过下过一想的呢。我到西海，个电车，一头的咯。就这，你古摸了这，我平常时古不打卡落那了，也得古阿吉拉那个门打摸了那这对哦。古吉拉那，这个摸好了，到底拉好拉小古啊？Dana yata jo nyata o shati lu jo mongli. Dala jo mongli nana kuhiya jo mongtia iyanga. Dasi tuan da lu jo mongtia ya katana jo mongta tuan da kona kuhiya li ape lakke te. Nante la takatua tsai jo la tevata je ku longpo ta. Echa la kumwa je tuwa mu oda lukha ta la. Mata ka ku jimana nga la.但是呢，就除了不接，伢心疼的那是，去包点下来，好钱嘛，伢都搞定了。如今呢，比较搞定的项目，伢都别种了，来过种小果树龙，去到田里，伢来到那菜藤茶树来，你莫搞种耕地家，莫得了你吃的，就下抓来得米接手，得米改名吧，得米吃。娘不认得，那对他把他接，不来丢西西找乌托那了事。那道路没说，该说弄，过着在，他对面是乡亲同多。但是呢，罗成都他到多见多，惹他对面找没抓，对面乡民同。那成都多少少，那没看明白。
มีเจมิซูก็จะใช่ตอนเตปอมงเตมิเจมันยาเซนทาลูอูลูนาตอปตอเตละซื้อมาก็เชื่อเกินดานาอย่าอิจฉาชงว่าเต่าตัวละชงจิตจีลีนาจะชงยิ่งตัวละนี่อยู่ตรงมันจะมาเต้ละนี่จึงชอบของหนูจะต่อเตี้ยละเตี้ยละยังมันจะไปเจอร้องอ่ะล่ะเป็นมังจะมาชอบของฉันหนูเตี้ยตาเลยแล้วก็ยังมูใจชอบตัวไปเต้ก็ได้ก็หาต่อมาแต่ฉันก็ยังจะไปเสด็จต้องมาตรวจสอบพมบังตรวจสอบพมบังนั้นจะดูเสมอประสงค์สังลุพมบังตอนเดินจากมุดเดียต้องมุ่งเจจะเกี่ยข้อเชื่อใจของเราละสิจีนอันใจตัวหนึ่งจีนชีใจตัวหนึ่งจะเชื่อดูเกลี่ยละแต่มีเกี่ยเสียงตาต้อนตาจ้าดูพูดหน้าสังตัวฉันตัวอุละสิตาเจ้าว่ากูอยากจะไปเสด็จต้องมาตรวจสอบพมบ่าแต่ฉันน่ะนึกว่าที่จะตัดเสียละรู้จักน่ะได้เต้นตุกีเต้นมีปัญญาในทางดาวตุกีมาเขาเชื่อกันจริงๆใจตัวนั่งเลยแต่ฉันน่ะนั่งจุดจ้าละซึ่งจะย้ายอยู่ตัวแต่ขอนทุกได้ยอมเลยน่ะละจริงๆนั่งเลยละชวนนาตาแล้วมีชวนกาชวนนงกว่าจะจ่ายละซื้อมุดเตี้ยนะจ๊ะก็ยังหนุ่มเตี้ยละเบลจ่ายได้เสียจ้ะยัดเตี้ยรู้จอมุลีละยัดเจอเท่ยัดจอมหาวละจ้ะนั่นไม่ใช่ยามินจิกันโอเลมาเราเชื่อตับปอกโอเลมาหล่ะก็จึงยังได้ยังกูตื่นตัวนั่นเถอะกูจะตับปอกก็สั่งกูจะมาลาใช่กันเดี๋ยวเจ้ามาดูกูกันสติหรือสมองเตี้ยป่อมงเตมิเตตัดทิศถูอภาอภังยะต่อชาติเฉยมงเตี้ยเทียตรงขญะปฏิพันธ์น่ะจะกิดตื่นจำมงน่ะเราอุตเตเรายังว่าอีกงอีกงเลยน่ะว่าชิดสูสีเลยน่ะอภาอภังเลยน่ะดอกเงินกุลียะจันนันเจียป่อแล้วเตมิเตดอกเตมิตัดจงหอบเปมาเขชื่อเก๋อพอเต็มตัดจงพอเชื่อพอจวนเสียชีวิตจะได้ตัวปฏิมาจงก็เกิดแก่เลยนะชาปฏิจะจงพอจวนวันนี้ปอนจะเจ้าปฏิเจียปนดาจงเมืองไงระยะนองเขียวถ้าจะปุเปนายาถ้าจะปุเปจงเมืองไงกู้ระยะปุเปขึ้นน้ำอุเปอวยเจริญปุเปรู้จักพลังแค่ปวดตัวชาพุ่งบ้านเดือดเสี่ยวนะนี่ไปนี่ไปห้านกเขียวจักสมงสามสมงไก่เติมเนาะไปห้อยอ่างนี่ไปยังจะไปเที่ยวบ้านเราสุ่งห้อยอ่างโชคดีตัวจานากูจะไม่ถ่ายจานละกูจีไม่ถ่ายจีหนึ่งตัวจานจานละปัตตานตัวต่ออินทักเก็บตัวตัวมาจีจีตัวหนึ่งเลยมาเขาเชื่อเกลี่ยตัวเด็กเจ้าเสียน่าจะตัดต้นไปส่งเรนนี่สิว่าหาตองกันจะหาจีอย่างสิเชื่อไปได้ที่แม่หาวัชชีหาวันจวน
시샤 피다 아따오 아따오 카이따오 라오 똥츠 똥쿠트와 시샤 라스 늦텐도 깨나지 때문에 항상 발로와 졸리나스 나때민농 레츠야 꼭꼭한 늦텐도 깨또마 아 자자자는 예부터 유증자에 내놈이 저놈 그리요 신자나 늦자이나 녀도 떠시나 때민농 레츠야 태 때민농 질리마 过上山，他背后背多嘛？啊，只过了那古马这里有哪里？他那个叫什么？晓得？这叫朋友。宝贝，这几个青年呢？每个都是，俺有学校了，整个点点的知道，真道理。宝贝，那么，俺叫买鸭蛋的，俺这叫没学习，对。 这家里那个是，咱这地搞了那的是，俺们没把它种个地，接的接起来那了。要不的呢，咱们找山地，叫种不是不种的都那把不的呢。人家的地呀，叫找本山农村。规则叫不晓得，记得么找山盘路，么找山回味，记不着，叫种地完了后种牛。 เจนจงป่าจะต้องพอใช้ปัจจุบันวันนี้ตอนเดือนดูเดือนน้ำอุ่นสักทีจะอยากจะปัจจุบันในปัจจุบันนะซึ่งแต่จะปัจจุบันนั้นเราอยากดูเดือนน้ำอุ่นเดือนน้ำอุ่นสักทีอู้จะอยากใช้เสียงแค่ไหนใช้ปัจจิมหรือปวดเราใช้ภายในผ่านหลวงแก่ใช้ไว้เวอร์ยามมุขนามูจงลีเตชะวันเมื่อไร ว่าตัวเกย์จันจ่าขนาดมูขนาดตัวที่เป็นเยอะเสียงแต่สิยาโมลิจักกูเกว่ากูตัวจะยังได้กับเกลี่ยแต่มีจังเตยว่าเรามุ่งจะเจจะตัวเจ้าหาสิยังเรนอะไรเรามุ่งจะเจจะสูบบอลเต็มยูน้าจูนยูจะปล้องปนดัดเตียนน้าตัวจะเตยจะถูกปุ่นน้าอยากจะกระตุ้นจังมงลี ในสมุทรเดียร์เรนูเนน่าอีเซียเราจึงชอบคงฉลองจิตตัวเดียร์จะชอบเดียร์ละล้ำว่าจะชอบจิตตัวเดียร์ละลายกูจึงเรนูตัวปุ่ยเต้จึงปอดลายได้เต็มมินเต้าเสียงต้องดำเลยตัวติดเต้ช้ำเลยพอเต็มเกลี่ยเล็บลงตัวมือจะมุดเต็มเต้จุดเสียดเต้ จะว่าจึงได้ต้องเสียลีขอไปปอนด์นะจะอยากจะเราจึงต่อต่อในนู่นต่อไปเด็กได้ชอบต่อเราจึงได้ชอบต่อเด็กได้เป็นเจ้าป่าได้ทุเรียนจะอยากเราจึงได้ชอบต่อ
이빨냥이죠? 그냥 이빨냥 ยามนี้มีนอไหมยังนอนอันนอไม่ฮอกนอฮอกยังปงอ่ะยามนี้นะปงปงเนาะบ้านเฮาบ้านไหมยังบ้านกระต่างเสียงกระต่างเสียงโอ้แต่ฉันน่ะต้องมองเสียชื่อจุดตอนเดออิลูชอบพัฒน์ละพอจะเนี่ยพัฒน์เลยต้องมองเส้นยาวนาแล้วต้องมองเส้นที่มี กองชัวชงไม่ใช่ทุกคนนะจึงตัวจะเนี่ยกองชัวชงไม่ได้ดีจะเริ่มมาใช้จะเนี่ยกองชัวชงได้จะละนาอย่ามัวไก่อย่ามัวไก่ปนึงมียาลมัวกี่ละสองกี่ละจะต้องมัวปนึงไม่ใช่เรา不拆了，不拆了。哦，这路口都能了。就在海路的，从我到一头熊，从我到熊那走那的，就跑下来嘛，那吃了呢，就在海路的，我怕你不呢。 小孩子那么久，给妈妈，给妈，阿妈，爸妈，不，哦，哼哼，失败了，失败了。别有的人呀，那得老点，三毛，十几十多，十几十多。 那对了，有啥就是了哇？内容我能用高中的，我念不了那些，但是该有什么，就用来留些啥，就用来来点，谁有知道？也谁有道的？有包的有啦，就用来了带点有营养，这还没有的，就是他端端端的，那我的内容。 ก็ฟังเลยเดียวอยู่ตรงนี้เลยแต่สิเกี่ยวว่าจะต่อเรื่องเสียงอะไรจีตรงนี้จะเล่าสิเพิ่งสิแล้ววันนี้เนาะได้เสียงเนาะก็จะนู้นว่าอยู่ตายอยู่เสียงอะไรจีมันนี่มันถ้าดูเดียวมันนี่มันถ้าดูได้ฟังเลยเดียวก็อยู่ต่อวันนี้ชมสิ แต่ฉันก็ตัวจัดตอนนั้นเรื่องผู้ไทยเรื่องผู้ไทยน่ะเลยว่าจะกระตังเสียงยายรู้จักเนี่ยแต่ปุ๊บเป็นตัวเชื่อได้ในตรงตาฉันเที่ยงจังยาตอนนั้นอีกทักกี้สักกี่ยมมันจะเชื่อจะพมพันบ้านเฮานี่ยังเข้ากับมึงวายหรือว่าเข้าเมืองปักแสงแล้ว เขาเมืองไว้เนาะไปนี่ไปพ้นยังมีจากบ้านว่าดีน้องสายอันนี้ไปหาบ้านห้อยอ่านท่านยังมีจากบ้านบ้านยังก่อห้อยอ่านบ้านน่ะเราซุ่งคนนี้เนาะ บ้านเฮาเนี่ยยังเข้าเมืองไว้เนาะการนี้หูแต่บ้านน้ำมือเนาะบ้านเนี่ยยังเข้าอันน่ะเมืองไว้ดิเออน้องก็บุกเคยไปเนาะบ้านเนี่ยยังเข้าเมืองไว้ไหมไม่เลยว่าธรรมชาติงามดีดักเลยเนาะบ้านนี้แต่ด้วยเฉพาะก็ต่างเสียงเนาะอย่างด้วยเฉพาะเธอเนี่ยตอนเด็ก จะได้จะอาวายย้อนใจต่อชาเมืองภาษาเนี่ยขณะตัดตรงไปกูสังเกตเกี้ยเทลุจ่ากูใหญ่ลุจ่ายาสลัดตรงเขียวยาลุจะมาต่อปฏิเตกูปะที่มีตัดตรงไปเนี่ยอีปัญจี
bố thầy tìm chế cô nhau tuyển tê tự kỳ ở xa tự kỳ khách kỳ khách kỳ tự nào xuống lên nào lấy cô ở tư lý mẹ chế mẹ mẹ lên nào lấy cô lạ nhau lên nào thầy nét thầy xong lại thế ở lúc này nhớ đầu bố bê tốt xe chế bác khá dò cứ nhà cứ chế lì chả tư lý dò đồ lô mô nhé mô chế lúc tôi mua xuống lại lì chú dì chế lúc cô mua chế tư ta là đó xì tôi cho nhé chế lúc đó là tiền nhất tiền nhất chỉ kế sẽ khó chỉ như nhân đồ xe, giờ tới khó nhà là những chỉ những gì, giờ giờ lúc hư chỉnh ra để chỉ tới lưu về những chỉ tới nhà này, cho mỗi nhà một xe là cứ ôm vào chế dùng mua lăn một khung trong đất tên được kiện đó, cứ mua cho mỗi nhà giờ tàu chế thon ra, giờ tàu chế hôn đây, thế nào tàu cho là sí. Ahí, y me hết nomás. Soy Bayasup. Soy Bayasup. Thay o pa. Mãi chứ sửa ơn ngân sửa. Nhưng sẽ ra sen thay thay sửa. Bốc đá lại bà. Yasup nè, y me. Bốc đá lại bà. Nhăng. Nhăng. อยู่ส่วนกันนะฮักกระซอยนี่ฮักกระซอยมื้อนี้ยังอยู่ส่วนไรเนาะซอยนี่เอาไปตากแดดแห้งแล้วก็ได้ข่ายป่ะได้โอ้ได้เนาะจะนี่จะนี่อย่าสารตูนแน่โอ้ยอย่างก้อนล้อนะจะนี่จะปุกอะจางปุกอะปุกโอ้ปุกเนาะมาทับดีดิวันนี้ก่อนนะครับยี่เราโทษนี่มันเยอะนี่โอ้ยยังที่ข้างที่เกมบุ๊บท้ายเฮามีเจ็ดครอบครัวนะบ้านเฮานี่นะ55ครอบครัว55ช่วงนี้เราเข้าเร็วน้ำแล้วยังเข้าน้ำเข้านะเข้าให้นะแล้วแล้วเต้บ่แล้วบ่แล้วเถื่อกำลังพูดกำลังพูดเอาคือมื้อนี้ไปซะครอบครัวมันมื้อค่ำมื้อนี้มื้อค่ำมื้อค่ำนี้15น่ะเดือน15เต้ค่ำแก้วค่ำเขาอยู่น่ะแต่รุ่นยาวคนตันยาวตรงนั้นกำลังจะไปยังไอ้แม่ตัดฟืนโอ้มันโอ้เนาะแล้วก็มาจากหนึ่งตัวของเราหลวงสิริมหันต้องหมดสอเทียมหมดขึ้นใหญ่ยัดเดาเดลติชิชนะยัดเดตัดเชลินายัดเดหาตัวต่อเทียตัวสารเดลติชิชนะเลยแล้วก็ต่อหมดคงเกิดนะลูกชาวนาพุทธกุวัตโตเจงเกลีมอบเป็นลูกเจดักการันต์นามาจงเกลีเถอะแล้วก็วัตเจสัจเจวะกบังจงลีเถอะสุเกวายุโมจาวพมบาเจมอตันตุจันดักการันต์นามุละกุลาจิตาบุดวาจิปเตียชาจงชวนได้บริจาคปลื้มแม่เอปื้อเจอหัวข้าเลยหัวนาอย่างนั้นก็พุทธตาต่อหมดได้ละThank you.
또 작나 구도 벌라 이루 고스나 냐하나 아제 뜨면 좋다 좋아로 제라 구정냐 나 구정 좋아 제초츠 좋아뉴 좋드 냐다오 다잖아 더간지도 벌라 뜨미 고스나 좀리 뜨미 구정나마 냐다오 커셰근고 남이 까미 놈 고셔셔도 때 하송 돌았어 벌라 뜨미뉴 nhóm lên thì đã tê được kiến thật nào tê mẹ quá nhu bờ lưu đã tê tao và tao chế là cô chừng tôi sai là tê nhu là chừng chuối lưu chế nhau trong thật nào họ đôi cho chế là tư chạy ta và chế bỏ ta lại nhau lên là ý lần tôi nhau lên là sư cho dù ai chả tê là tao lùa lấy sự nhau anh chế là tê là tao lùa sư dù cháu mà ý chữ chỉ nhỏ lên mà, yêu xa xứ, ya yêu yêu tôi bự lên à, rồi tôi chết sau này chỉ yêu chỉ tôi luôn liu, bắt đầu tiếp lại giống đây lịch đây, tôi chỉ dễ rõ liền, chẳng nói tôi chỉ nói tôi tôi nên chết chết tôi, ý bản chỉ tôi tên là, nhưng nhà giống lão sư, tôi xin cho tôi mi để khó lắm mà quan bên tiề, ya vẫn bận được đâu có sức khỏe chơi.ยังแต่ครอบครัวเดียวผู้อื่นเนี่ยเขาไปใช่มั้ยเขามางไปมัดมางไปมัดเขาไปอยู่พลังงานเมืองว่าไปอยู่สมมุติมาบ่เป็นอย่างที่เขาอยู่เฮ็ดสนามเลี้ยงเป็ดเลี้ยงไก่เลี้ยงสัตว์ซื่อๆน่ะเนาะยังแต่ครอบครัวเดียวยังมีหมู่ยังมีงัวเนาะงัวจักตัวงัวน่ะ30ตัวหมดตัวนี้เนาะนะฉันฉันพกเสื้อมาเฮ็ดยังเออสีเข้ามาสีเข้าอ๋อมาสีเข้าแล้วมานอนสนามหรือว่าบ่สีเข้าไปนอนอยู่ให้พุ่นนะฉันบ้านอยู่ทางใดอยู่ลมหันน้ำมือหันอ๋อกายน้ำเมื่อเห็นไปเรายังแม่นอันน่ะค่อยอ่านอ่ะค่อยอ่านกับบุกไก่ที่กับบุกไก่ตั้งน้ำเมื่อไปพุ่นประมาณ10ปลาย3นาทีนะกับบุกไก่แล้วเนาะใช่แล้วอยู่ทางน้องเขียวพุ่นมาที่อยู่ทางน้ำท่วมบุแม่นของอีแม่งวนบุแม่นของผู้อื่นมาพักผ่อนสิที่ยังจะไปให้ไปเบิ่งงัวบึงงัวนี่ยังว่าเขาท่ามาแมนงัวอีแม่มาบุแมนสิงัวของอีแม่หันบุแม่เท่าที่อันนี้มันของผู้อื่นเนาะเอ้ยงัวน้อยหันอู้เนาะก็จะเสียบโอ้จะนี่ตอนนี้อยู่แถวบ้านเฮาเพิ่นเข้าค่ายได้ค่ายดีโอ้อีแม่มีงัวจักตัวตัวเดียวปล่อยน้ําเพิ่นตัวขาตัวจ๋าอีลูสนาดัวละเทียะตอทัชนาเจตพุทธละซื้อจะสนานายาพุทธลีแล้วกูหลานย่อเลยนะอีช่องเท่าอีช่องวิธีข้อเดียวเนี่ยเราต้องเชื่อนะจีชิมว่าเกล้าเกลือได้จีลีจุยาตูเจตูชูวันเลี้ยวเตะสิจีทะเลหลานย่อวาสนาเลยนะใช้ตูเจชูเลยนะสิอยู่แต่ครอบครัวเดียวโอ้งัวนี่ก็แม่นคงเสี่ยวคงไอไปยังไหมบึงความบึงง่อยฮะนะโอ้ยอยู่ในนี่ก็สบายอ่ะสบายดีน่ะมันสบายอันมันบ่มีอันกังวลนะอยู่เงียบๆนะยังเลี้ยงเป็ดเลี้ยงไก่ได้หลายตัวบ่เลี้ยงไก่เลี้ยงได้2-3ตัว
น่ะมันน้อยก็งามเนาะเนาะคันเฮาเลี้ยงอยู่สนามนี่บัดน่ะเฮาอยากเอาไปขายนี่เอาไปทางใดเออเขามาโลซื้ออยู่สนามพี่เนาะอันนี้ไปหาบ้านยังไงอ่ะก็ปกติเลยเนาะโอ้โหก็งามดีจักโอ้เนาะอยู่ที่นี่บ่ได้น่ะปุ๊กงานปุ๊กน่ะลำหัวน่ะปล่อยใส่บ่ได้ปุ๊กเนาะไปบ้านไปบ้านพุ่นอยู่บ้านบ้านเราเศร้าเขานี่บ่บ่แม่นเขาอยู่น้ำท่วมพุ่นน่ะมาท่องเที่ยวซื่อมาทางบ้านเราเศร้าพุ่นมา